পাইলাম রে। পেটর ভুকেও জান বাঁচের না। উঙ্গা আইলে নেউরি ভাত চাইরটা লইয়া আইতো, আইতো নায়। আইজ অত বছর ধরি তাইরে বিয়া করলাম, একটু বাচ্চাও দেয় না। উঙ্গা মাইলে নেউরি, আল বাইয়া অবস্থা খারাপ। ইয়া মালিক, পেটো যে ভুক লাগছে রে বাবা রে। কুন সময় আইবো আর কুন সময় ভাত চাইরটা খাইবো? যাইগি গুন্ডা বেটার লাগি চাইরটা ভাত লইয়া, আর নায় বাড়িত আইয়া জিনি যাইবো গিয়া বেটা। সকালে একবারা নাস্তা করাইয়া গেল, পেটর ভুকে পেটর কিরা উরা সারা মরি যিবো। পানি এক ফুটা আছে খাই দেন। পানি খাইতা কিতা, পানির মাঝেও ফুক পড়ি গেছে। আর পানিও খাওয়া যাইতো না, এক ফুটা পানিও যদি খাইতাম পারতাম, তো গুয়াও নাই, শেষ। ইয়া মালিক, উঙ্গা মাইলে নেউরি কুন সময় আইবো রে? প্রাণর জ্বালায় আর ভালা লাগের না। ও মাই গো মাই, কোমরো ধরছে গো। পেটর মাঝে বড় একটা ভুক লাগছে রে। আমার কাঙ্কের কলসি গেল জলে যে ভাসি, মাঝি রে। গেল জলে যে ভাসি, মাঝি রে তোর নৌকার ঢেউ লাগিয়া, মাঝি রে তোর নৌকার ঢেউ লাগিয়া। হায় রে জ্বালা, সোনা বন্ধুর প্রেমে পইড়া গো মোর সোনা রঙ্গ কালা। বন্দি করাত আলী ভাই। আমি যারে ভালোবাসি সে দে মোরে জ্বালা। সোনা বন্ধুর, সোনা বন্ধুর প্রেমে পইড়া গো মোর সোনা রঙ্গ কালা। বাহ, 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 করাত আলী ভাই, আইজ দেখি বড় মনর সুখে গান গাইরায় বা। মনর সুখ নায় রে ভাই, জানর জ্বালায় গান গাইরাম। ইয়া আল্লাহ, আমি তো আরো ভাবছি মনর সুখে গান গাইরায়। 13 বছর বিয়ায় একটা বাচ্চা দিতো পারলো না রে ভাই। ও দেখ, সকালে এক জারা নাস্তা দিয়া গেছিল, আয়, আয়। পানি এক ফুটা দিছে, ফুক পড়ি গেছে, বিকাল অই গেছে, এখন পর্যন্ত তাইর খুঁজ নাই। ভাত যেনে চাইরটা খাইতাম, ও দেখ, ট্রাক্টর দি সারাও দুই কিয়ারি জমিন ওখানে চা দিলাম। ও দেখিয়ার তো আমি। বুঝছত নি রে ভাই, অঙ্কু, ও ভাই, সইয়া মুন্সি, একটা উপকার বাইর করস না কেনে ভাই? কও চাই ভাই, আমি তো আছি ওটার লাগি। তোরে কইতাম কিলা, না কইও পারলাম না। কইলা, কইলা, ভাইসাব, কইলা, আমি আছি, আছি। কইলা। কইনা দেখস না কেনে ভাই লাগি? ঘটক সইয়া মুন্সির কামউ তো ওটা। তুমি কও, কুন দিন কিতা করতাম? তুমি যুদি আইজ কও, তে অখনউ আমি কইন্যার সন্ধান লইমু বার করি। ইয়াল্লা রে ভাই, ইরকম যুদি করস, তে করাত আলী ওলা খুশি অইবা, তুই যেতা চাইবে, আমি দিতে বাধ্য। টেকা পয়সা, যেতা কইবে তুই, কুনু টেনশন নাই। করাত আলীর টেকার কুনু অভাব নাই, কিন্তু রে ভাই, অভাবটা কিতার জানোস নি? এগু বাইচ্চার খালি। এগু বাইচ্চা যুদি অইতো দেখ, পেটর ভুকে অখন মরা লাগলো নে। ওই 13 বাবা, বছরে, করাত আলী ভাই, ইখান তো হাছা কথা। 13 বছরে আমার ফুয়া কত বড় অইলো নে, ভাত আইনা খাওয়াইলো নে, শান্তির একটা নিঃশ্বাস নিতাম পারলাম না। তুমি কুনু চিন্তাও করিও না। ঘটক সইয়া মুন্সি জিনো আছইন, তুমার কুনু ভরসাও নাই। ও কিতা তুক্কু, তুমার সব ভরসা আছে। না, না, বুঝছো ইখান নি? তো আমি বুঝরাম, ও ভাই। আছে নি তোরা তো বুঝলি না। এ কিতা কও? ওই দেখো, তুমি যেগু পছন্দ লাগে তুমার, ও দেখো, এগু এগু করিও ভাই, ঠেলাও, আঙ্গুল দি ঠেলা মারিও। ও দেখো, দেখি, ও দেখো, ও দেখো, কত সুন্দর। বাপ আমেরিকা, মাও আমেরিকা থাকে, ফুড়িও যাইতো গি দুই দিন পরে। এমন কি তুমার অনো বন্ধ কাম করা লাগতো না, তুমারে অইন তো কি পারে। তুমারে অইন তো কি পারে। ও ভাই ফুল, ইতা দিতে অইতো নায় আমার গেছে, কারণ জানে তো আমার ব্যাকগ্রাউন্ড তো বিয়ার ওখান। ও যে এগু ফুড়ি দেখরাম, ও দেখ। অগু সুন্দর আছে রে ভাই। চিনো নি গু কার ফুড়ি? কার? গো কুনাপাড়ার শুকুর আলী টাকু ভাইর ফুড়ি। BA pass. ও অগুতা দেখ মাইত্তা, যুদি দিলায়। হ্যাঁ। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, আমি আলহামদুলিল্লাহ। তে ইয়ো, করাত আলী ভাই, আমি অখন যাইতাম গি। বুঝরায় নি একটু। এখন আলোর মাঝে তুমার লাগি লই আইছি নি। বাড়িত যাইও, ইতা পাইবায়। তে বুঝছো নি? কাইল আমি আইমু নে রাইতে আবার। ইনশাআল্লাহ। সন্ধ্যার বাদে। পেটর ভুকে রে ভাই, জান বাঁচের না। তে ভাবিরে কইও কুন্তা বানাইয়া রাখতা, বুঝছো নি? আর তান লগে আপাতত ইতা মাতিও না, কারণ কুনু হতিনে চায় না হতিনর ঘর করতো, বুঝছো নি? ইটা কেউরে হুনাইতাম না। আয়, আয়। কিতা তো নি কিতা মাতো। আয়, ঠিক আছে। তুই আর আমি খাম। আমি অখন যাইগি। অইছে, অইছে, যাইগিয়া ভাই। যাইগিয়া আমি। যা। অখন হুনো, ইবার যে খেত আল্লার রহমতে খরাতালি রইছে, আর কুনু বেটায় করতা পারছইন নি? কিন্তু সব তো অইলো তুমার অবদান। খালি একলা তুমি কররায় নি তে, আমরা দুজন মিলিয়াও তো কররাম। খালি তুমার নাম করো, আমার নামখান তো তুমি করো না। ও আল্লাহ, তুমার অবদান তো আমি কইছি। আল্লায় দিতে কিতা কম দিরা নি? আমরা দুইওজনে মিলিয়াও তো খেত কররাম, নায় তো আর অতটা ফসল আমরা পাইলাম না নি। কিন্তু অউ তো কথায়, বিল্ডিং বাল্ডিং তো করলাম, বা পয়সা কড়ি আল্লায় যেতা দিছে, অইলে সব থাকি বড় দুঃখ অইলো একটা বাইচ্চা দিতায় পারলায় না। কিতা করতাম তে কও চাই? তো ডাক্তরি কবিরাজি সবতাউ করলাম, অখন আল্লায় দিরা না তে কিতা করতাম কও চাই? সবতা তো উচি আল্লাহ করলাম। বড় দুঃখ, মনে মনে খিয়াল করলাম, ওই প্রধান বিয়া শাদি করলে কিবা আল্লায় দিলা নে। থুড়া ধৈর্য ধরো, সবর করো, আল্লারে ডাকো, আল্লায় কিবা আমরার ডাক হুনবা। ইতা আফরা তাফরা মাত মাতিও না, মন নষ্ট করিও না, আমারেও কষ্ট দিও না, বুঝছো? সবর করো। সবর করলাম না নি বাবা, হুনো, 12-13 বছর সবর করলাম, সবর করছি না নি, তুমি কও চাই। আরো থুড়া ধৈর্য ধরো, অবশ্যই আল্লায় আমরার ডাক হুনবা, বুঝছো? ধৈর্যত ফল আছে। অয় আছে, ঠিক। আচ্ছা, ভাত লইবি তো, খাইয়া ঘুম দিই। আচ্ছা, তে আমি যাই। এগু বাইচ্চা অইগেলে তো সুখী অইলাম। হায় রে হায়, সব কিছু আল্লায় দিলা, আর ওই এক জাগাত রইলো আমার কমতি। বিয়া এখন করতাম অইবো, না করলে অইতো না। এখন বাইচ্চা কাইচ্চা না অইলে কুনু সুখ শান্তি নাই। আল্লায় যদি দেয়, কাম লইলিতাম। খরাতালি, তাই আমারে জ্বালাইয়া আংরা করি ফালাই দের, এগু বাইচ্চা দিতো পারলো না আইজ অত বছর। আহ, হায় রে পেটর ভুক, পেটর ভুক রে, তুমি আর কত জ্বালাইবায়? আই কুন সময় আইবো আর কুন সময় খাইমু? ইয়া আল্লাহ, হায় রে কপাল রে, আমার জামাইর কিতা অইলো রে? হায় রে কপাল রে। ও আল্লাহ রে বা, কিতা অইছে তুমার, কিতা অইছে? ইয়া আল্লাহ। আমি বাদত লইয়া আইয়া বুয়া, তুমার কিতা অইছে? তুমি দেখি উঠি রইলায়। কিতা অইছে? কিতা অইছে? কিতা অইছে? পেটর ভুকে আমার জান বাঁচে না। ইয়াল্লা, আমি তো আইতাম না নি, আমার ঘরো রান্দা বাড়া কততা রইছে, আটাইয়া তো লইয়া তো রান্দিয়া তো লইয়া আইতাম না নি। আমি তুমার লাগি বাদত লইয়া আইছি। লগে আছলে? হ্যাঁ? সারাদিন তুমি ইতা কিতা কও আমারে, কও চাই? আমি কিতা, তুমি ইতা কইতে পারে নি আমারে? আমি ঘরো রান্দা বাড়া সংসার, আগে ভাত লো, লেট করিস না, আইলে নেউরি। হায় রে কপাল রে, আমি তো জানি না পেটর ভুকে যে ইলাখান ঘুমাই রইছো তুমি। আমি উড়াউড়ি করি রান্দিয়া লইয়া আইরাম। হায় রে কপাল রে, হুনো, অলে ভাত খাও, অলে ভাত খাও। হায় রে কপাল রে, কত কষ্ট পাইছো। আত দেও, আত দেও। এখন প্রেম বাইয়া পড়ি যার, আর সারাটা দিন আমারে পেটর ভুকে মারাইছো। খাইলাও। আমি তো রান্দি বাড়ি লইয়া আইতাম না নি, কও চাই। হ্যাঁ। ইয়াল্লা। তো পানিও কিতা দিরায় তে, ওয়াই দেও আরো কিতা। ওই নও, ভাত খাও। অত সময় ধরি পেটর ভুকে অনো বন্ধ উঠি রইছইন, আমি তো কইতাম পারতাম না। বন্ধ উঠ মানে নি গো? ও সিনা, সকাল থাকি দেখো 3 কিয়ার 4 কিয়ার জমিন চা দিছি। আমি রানতাম না নি তে, রান্দিয়া তো তুমার লাগি লইয়া আইতাম। ও মাত্র মেশিনটা বন্ধ করিয়া লামছি। আমি উড়াউড়ি করি আর আঙ্গে যান না। আমি উড়াউড়ি করি আরাম যে পেটর ভুক লাগবো, সকালে কুনতা খাইয়া আইছো না। হাছা কথা কইছে। অত দেরি অইলো কেনে? আমি নু ঘরর কাম কাজ করলাম, বাই কামু মাটাইলাম, মাটাইয়া রান্দা বাড়া করিয়া না লইয়া আইতাম। এই, আমার কতজন মানুষর কাম, হ্যাঁ? মানুষ তো নাই, ঘরর কাম আছে না নি, বাইটাই কাম, কত কাম ঘরর মাঝে বুঝো না নি। তুমরা বেটা মানুষ তো ঘুম থাকি বারইয়া আইও। আমরা বেটি মানুষ ঘরর কত বাই কাম আছে, তা করা লাগে না নি, রান্দা বাড়া লাগে না নি। মিছা, মিছা আমারে বুঝ আমি মিছা মাতরাম না তুমার লগে, তুমি তো খালি রাগ করো, বুঝছো নি? খালি তো রাগ করো, খাইলাও। তোর এরানি আনতা দে, রাগ করবায় না, বাদে আগে খাইলাও। মরি যায়। আচ্ছা, তে খাইলাও, অখন খাইলাও, পেটর ভুকর সময় খাইলাও। বাদে মাতমু নে, খাইলাও। এখান কথা কই। আচ্ছা, কও চাই, কিতা কইতায়? বিয়ার আমরা কত দিন অইছে? পাক্কা তো বহুত দিন অই গেছে। 13 বছর উপরে অই গেছে। 13-14 বছর অই গেছে গি। ও বাচ্চা কাচ্চাও নাই। কিতা করতাম তে অখন হুনো চাই, আল্লায় দেরা না তে অখন কিতা করতাম কও চাই। আমার কুনু দোষ নি, তুমার কুনু দোষ তো দুজনর নাই। অখন আল্লায় দেরা না তে কিতা করতাম কও চাই। অত বেজার উজার অইস না। আমার খেয়াল, বুঝছো নি? একটা যদি না নিলাই, আল্লায় যদি দে, তোরও কামে আইবো, আমারও কামে আইবো। দুইওগুর কামে আইবো। তুমি কিতা কইরায় আমি বুঝরাম না, আমারে ভাঙ্গিয়া কও। বুঝছো না? না, আমি বুঝছি না। এই আমার লক্ষ্মী বউ। কও কিতা? আমি যাই। হ্যাঁ? কিতা কও? কও কিতা কইলায় তুমি? আনিলাইতায়? কথা কুনু কথা অইতো পারে নি? তুমি আনিলাইতায়? আমি থাকা সত্ত্বে। আমি কুন দিক দিয়া খারাপ? দেখতে খারাপ না কুন রঙে রূপে খারাপ তুমি আনিলাইতায়? এই। অউ কিতা কইলায়? এই। আমি সারাদিনে কষ্ট করি রান্দি বাড়িয়া বন্ধ ভাত লই আইছি, তুমার অউ সুসংবাদ হুনার লাগি নি? এই, 13 বছর ধরি একটা বাইচ্চা দিতে পারছত নি? তে কিতা করতাম তে আমি আল্লায় দেরা না তে, অখন কিতা করতাম? আল্লায় জুড়ে দিলাইতা নি, তোর মাঝে নাই তে। তে অখন কিতা করতাম, তুমি আরোগু আনিলতায় নি আমার উপরে? না, ইতা কইয়া আমার অইতো নায়। সব কিছুর ভাগ দেওয়া যায়, স্বামীর ভাগ কেউরে দেওয়া যায় না। ইতা আমারে বুঝাইয়া অইতো নায়। হুন। তে কিতা? বাপ দাদা 14 গুষ্টিয়ে 13 খান 14 খান করি করছে। আমি মাত্র দুখান করমু, তুই না, আর করতে পারতা না, এখানউ করছো বেশি অইছে। আর কুনু বিয়া শাদি করতে পারতা না। নিরাই থাকো। মানিলা। ও, উফতামিটা করিস না, কইলাম। না, না, ইতা আমারে কইয়া লাভ নাই। চাইও খবরদার। ইতা যদি হুনইন আমার বাপর বার্তায়, তে জেল খাটিয়াও বরে পাইতায় নায়। তুই মানলেও কিতা, না মানলেও কিতা, এইন করা তাইলে যেন বিয়া করবা, করবা। আমি করাইমু। আমার বাইচ্চার দরকার। ওই, কুন বংশ থাকি ফুড়ি আনছো? আড্ডিত বাড়িলে টন্নারি উঠে, বুঝিয়া নিবা। বংশ বাড়াইস না কইলাম। হিকাইয়া ছাড়মু আমি। বাইরে আইলিমু, এমনি তো পেটর জ্বালা। জ্বালা। পেটর জ্বালা মিটাই ফালাই দিমু কইলাম, ও মানিলা বালা আফতা কইলাম। না, আমি মানতাম নায়। তুমি কিতা করবায়? জানোর জ্বালায় মনো করতো রে। কুতাইয়া যাইতাম বাড়ি। কিতা করতাম? কুতাইয়া যাইতাম বাড়ি। তুমি বিয়া করতায় আমারে থইয়া, ইতা কিতা মাতো? তোমারে আমি বিয়া করাইতে দিলাইমু নি আমি? আইজ তো ঘটক সইয়া মুন্সিয়ে ফিটিং দিলাইছে। করাতালি ভাইর বিয়া অই গেছে। তুমি কইলা আইবো নি? তুমি কইলা আইবো নি? কি হইছে তা? করাতালি ভাইর আল্লাহ যেমন লাগে, বুঝলাম না এনে। ইয়া আল্লাহ, ও দেখরাম মাইর লাগি গেছে, উপায় নাই, দেখি দে ভাঙ্গিয়া। আমি কিতা করলাম? আমি সংসারিত আছি। তুই যে উকলা লাগলে, এই আমি এক কথা শুনছি। দেখো বা, তার জামাইটা কিতা করে বা? এ কিতা করে ভাই? এই, এই হারামজাদা। বাইরে বা, তুমি যাও। বাচ্চা কো বনু না। এই চুপ। এই হারামজাদি, এই, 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 তুই বিয়া করাইতে। তুই মনে করছিস আমি শুনছি না। বাদ দাও, ভাই, ভাই, ভাই। আজ উপলাতে ছাড়াই ফেলাইতাম। উপলাতে ছাড়াই ফেলাইতাম। ইয়াল্লা গো বইন, আমি কিচ্ছু নাই। কিচ্ছু নাই। ভাত খাওয়াইছে না রে আমারে। তুই কিচ্ছু নাই। ভাত খাওয়াইছে না রে। তুই কিচ্ছু নাই। ভাত খাওয়াইছে না রে আমারে ঠিক মতো। আমি আস্তা দিনে রান্ধিয়া ভাত। আচ্ছা, বাদ দাও, ভাই সাহেব, ভাই সাহেব, বাদ দাও। ভাবি গো, ও ছাত্রীর কসম লইয়া কইলাম, আমি, আমি হুনছি, আইয়া নাস্তা লইয়া আইয়া সব হুনছি। তুই যুক্তি দ্বারা বিয়া করাইতে। ভাবি, আমি না কইলাম। তুই জানোস না নি আমি আছি সংসারে? এই। সইয়া মুন্সিয়ে মিছা কথা কইন না, ও ছাত্রীর কসম আমি কুন্তা করছি না। বুঝছো? শয়তান অকল আর ও শয়তান ইতা যুক্তি লইয়া পারে না, আমার সংসারে আগুন লাগাইছে। গাঁও দেশর মানষে দেখরা, ভাই যাও কি ভাবি, পারে না। দেখতো মানষে। আমার জামাইয়ে বিয়া করবার আমি অনো মানিয়া নিমু। আর মানুষটা দেখাইস না। না। আর হারামজাদি বাড়িত আয়। না। বাড়িত আয়। দেখরায় নি বা তামশা। মরো, মরো। উপকারীরে বাঘে খায়, দেখো বা, মনে হয় আমার কোমরর আড্ডি মুড্ডি ছুটাইছে নি বাবা, মনে হয় জ্বালা জুলা ছুটি গেছে। মরো তুমরা, আমি যারাঙ্গি। ইয়া মুন্সি আর তুমরা গেলা, যাও। দেখরায় নি মাইলে নূরে নমুনা। বাড়ি গিয়া আমার কোমরর জ্বালা উলা ছুটাইলিছে। তুই ঘটক সইয়া মুন্সিরে চিনলে না গো, শেষ পর্যন্ত তুই আমারেও মারলে, জামাইরেও মারলে, আমারেও মারলে। আমি ঘটক সইয়া মুন্সি অইলে করাতালিরে বিয়া করাইয়াউ ছাড়মু। যা দেখিস। রইদে পুড়ে হাল বাও তুমি, রইদে পুড়ে তোমার গায়, আমার বাড়ি আইসা একটু ঠান্ডা পানি। ইয়াল্লা, যে সুন্দর গান গো, বাদ দিলাইলা কেনে? ও সকিনা। তে কিতা করতাম তে? কেনে? গাইছলায় কালো তো, অলা শান্তি পাইছলাম হুনিয়া, বুঝছো নি? তে এখন বাদ দিলাইলা কেনে? অলা ভালা লাগছে নি ও, গান? বুঝছি, তুমি শরম পাইলছো সইয়া মুন্সিরে দেখিয়া। মতলব কিতা তে? হুনো, মতলব কুন্তা নাই। আমি সইয়া মুন্সির গেছে শরমাইয়া লাভ নাই, আমি সইয়া না দিলে বিয়া অইতো নায়। ই গাঁও দেশর হকল ফুয়াইন ফুড়িন সইয়া মুন্সিয়ে সইয়া বিয়া দিছইন, বুঝবাইছো নি? হাছা নি? মাই গো, যে দেশো সইয়া, দেশো কিতা ফুড়িন্তর বিয়া অর না নি না কিতা? আল্লাহ, যেলাখান মাত মাতরায়। তোমারে তো বুঝাইতাম পারলাম না, বুঝছি, তোমার লগে মাতি অইতো না। আমারে যাইতে দেও। এ হুনো তে আমার এখান কথা। আমি আইছলাম তোমরার বাড়ির শুকুর আলী টাকুভাইরে পাইতাম। আব্বা মনো ঘরো আছইন, যাও গিয়া দেখো। আচ্ছা, তে যাও, যাও, আমি আরাম। আমি একটু পরেউ যাই। আল্লাহ মাবুদ, হেদিন খাইলাম ইনো শামকুটা, আর আইজ খাইলাম গাছর গুটা। পেটটা মারে উনি দুবার। আর সইয়া মুন্সিরে গুটা গুটি করা আরম্ভ। কই বা? ও শুকুর আলী টাকু ভাই। বাইত নি বা? ও শুকুর আলী টাকু ভাই। আসসালামু আলাইকুম। ওরে ভালা তো আছলাম। ভাই, ভালা আছো নি? ভাই, আও রে ভাই, আও, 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 আও। মুখখান মিলাও রে বা, তোমারে বহুত দিন ধরি দেখছি না। ইয়া, ভাই, তুমি আছো নি ভালা? ভালা ভাই, ভালা, ভালা, ভালা। কিতা রে ভাই, মতলব কিতা? আইজ বড় ইয়াল্লা, মতলব কুন্তা নাই, হুনো আমার কথা। সইয়া মুন্সি বিনা দরকারে ই গাঁও দেশো ঘরর বাড়ি যাইন না। কারণ জানা আছে তো। ইখান তো ভালা বুঝবো, ইয়া, তোমার লোকে আমি চিনি, জানি তো। আল্লাহ, মালিক বেলকির কুন্তা নাই রে বা, দেখো। উপকারীর হে বাঘে খায় মাইনষে যখন। ও আমি আইছলাম তোমার সকিনার একটা বিয়ার আলাপ লইয়া। কোন জাগা? ইনো হুনলে রে বা, খুশি অইয়া দিবায় ফুড়িগু। জাগা খুব ভালা। মাশাআল্লাহ, আমরার করাত আলী ভাই। দক্ষিণ পাড়ার আমরার করাত আলী ভাইর লাগিয়া সয় সম্পত্তিয়ে মালে ধনে তো ভরপুর। কারণ তো জানাও আছে তোমার। তখন কিতা কও, তুমি যদি রাজি থাকো তে ফুড়িগুরে লইতাম মাতিয়া। করাত আলী নু বিয়া করিল তো, জানো বেটিয়ে যে আছে তে। হুনো তে আমি কই বুঝাইয়া, ও তো তুমি বুঝলায় না। ই বেটিগুরে মনো কয় করাত আলী ভাইয়ে রাখতো তো নায়। বেটায় 13 বছর ধরি বিয়া করছে করাত আলী ভাইয়ে, এখন পর্যন্ত এগু বাচ্চা কাচ্চার মুখ দেখের না। ইগুরে রাখতোও নায়। দিলাও ফুড়িগুতা, সুখে থাকবো, শান্তিতে থাকবো, চাইরটা ভাত খাইবো আরামে শান্তিতে। বুঝবাইছো নি? সইয়া মুন্সি ভাই, আসলে রে ভাই, আমি আমার ফুড়িগুর লাগি আমি ভালা এগু দামান তুকাইয়ার। তুই যখন কইরে, বেটার বিশাল সম্পদ আছে, অয়। আমার ফুড়িগুর সুখ শান্তি অইবো। অয়, অয়। তে আর আল্লাহর হাওলা রে ভাই। অয়। তুই যখন মাতিরে, দিলাইমু আমার ফুড়িগু, তুই মাতিরে আইছিস। আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইলাম, বুঝছো নি? তে এখন বেশি সময় তো মাতাম নায়। সইয়া মুন্সির পাও লুক্কি, যাওয়া লাগবো আরো 10 বাড়ি। আরো বউত কাজ কাম আছে। ই গাঁও দেশর সব বিয়া শাদি তো আমিও দিয়া দিছি। বুঝরায় তো? তখন যাইতাম গি চাইছিলাম, বুঝছো? এ, শুকুর আলী ভাই, কইতাম আছলাম, পকেটো আতখান ঢুকাইবায় নি। আচ্ছা ভাই, ঢুকাইমু নে। তুমি একটু তা পরে দেখা করিও, বুঝবায় তো ভাইর অবস্থা। ভাই, দিমু, তোমারে বেজার করতাম না। আরে, ভাই, খুশি করমু, খুশি করমু। আরে, শুকুর আলী ভাই, হুনো রে বা, আইজ পকেটটা বাসা, একবারে আনছি, বুঝছো? বিসমিল্লাহ, ওই আতখান ঢুকাই দেও, লাভ অইবো। তোমার মতলব রে ভাই, ইতা বুঝা বড় দায়, বুঝছো নি? আল্লাহ মালিক, গামছা আনো বলি গেছে, ইতাই কইবা। ধরো। আচ্ছা, তো যাই গি আমি। তে যাও। আসসালামু আলাইকুম। ওয়ালাইকুম তে মনো রাখিও। আচ্ছা, আল্লাহ। আন সারিল দামু, আল্লাহ যা করে, যাই গিয়া, যাও, আল্লাহ। ভালা থাকো। যাও। আসসালামু আলাইকুম। ভাবি, খরাত আলী ভাই কই? ওয়ালাইকুম আসসালাম, কিতা? খরাত আলী ভাই তো কই আইছলা? ঘরো নাই, কিতা দরকার? না, মানে, কইতাম আছলাম, তো দরকার আছিল, জানতে যদি ওটা কেকটা। দরকার কিতা, কুনু মতলব উতলব আছে না কিতা? তুমি তো মতলব ছাড়া আও না। একটা দরকার আছিল ভাবি, আপনার গেছে কওয়া যাইতো না। কও আমার গেছে, কিতা কইতায় আমার গেছে কইলে কিতা অয়? একটু ডাকিয়া দেইন না, না তানরে। না, তানরে ডাকা যাইতো না, আমার গেছে কইয়া যাও। কিতা দরকার? আল্লাহ মাবুদ, সেই এমন সে মনে হয় বিপদে পড়ি গেলা। ভাবি, আপনে একটু ডাকুক্কা, আপনে বুঝতা না ইতা। আমি বুঝমু, আমারে তান আমার একটা বিষয় আছে, বুঝছইন নি? কিতা বিষয় আছে? তে তানরে আপনে একটু আমি ডাকা বুঝলাম তোমার মতলব। ওই বা, ও খরাত আলী ভাই। ঘরো নাই, আমি বুঝলাম সবটা তোমার মতলব উতলব, আমি ইতা সব বুঝি। তা মতলব আমি ভুলি গেছি নি মনো করছো? তোমার ঘটকগিরি আমি আজ ছাড়াই ফালাই। আজ ছাড়াই ফালাই তোমার ঘটকগিরি। তুমি আমার মুখে কিতা শোনা পাইছো? যারে ঘটকর ঘরো ঘটক, তোরে আমি পাইলাম না। আজ যদি পাইতাম তোরে আমি, তে ঝাড়ু দি তোর কপালো হস্তা বাড়ি দিলাম নে। তুই আইছত আমার রুটিত ফিকরা তুলতে করি। ঘটকর ঘরর ঘটক তুই। শয়তানর শয়তান, এ আইছে ঘটকগিরি করতো, আর আমার ঘরো আগুন লাগাইতো। ইয়া মুন্সি, কইয়া কইয়া আমার হক্কলতা সর্বনাশ করছে। শয়তানর শয়তান, পাইলাম না তারে, আমি ঝাড়ু দিয়া তার কপালো দিলাম না। ঘরো জ্বালা, বাহিরে জ্বালা, সইয়া মুন্সির কত জ্বালা, বাবারে জ্বালার কুনু শেষ নাই। চিনলায় না রে, গাঁও দেশর মানুষ। সইয়া মুন্সিরে চিনলায় না, চিনবায় সইয়া মুন্সি মরার পরে। কইবা শুক্র আলী ডাকু ভাই, তুমি অনো নি বা ভাই, পাইলাম তুমারে আমি। ওয়া, শুক্র আলী ডাকু ভাই, তো আমি তুমারে কই, হুনো আমার কথা নাই। সইয়া মুন্সি ভাই নি? অয়, অয়, তে কিতা রে ভাই? কাম যখন অনো কররায়, তে অনো মাতিয়া যাই গিয়া। কিতা রে ভাই? নিরিবিলি। সংক্ষেপে মাতিলাই। কিতা? ওই যে মাতছিলাম, কিন্তু খরাত আলী ভাইর বিষয় নিয়া। হ্যাঁ। অনিকান তো আমি সবতা ঠিকঠাক করি আইছি। মাশাআল্লাহ, আইজ মাশাআল্লাহ। রাত, আইজ রাইতো অখান সারিলতাম। তুমি কিতা কও? আজকে রাত্রেউ নি? অয়, অয়। বেশি গাঁও দেশ জানাইলে এসে বেড়াছেড়া লাগি যিবো কুনুখান। বুঝছো নি কিতা কইছি? সইয়া মুন্সি কেউরর বাদ কুন্তা করইন না। ই গাঁও দেশো যা করছইন, মানষর বালাউ করছইন, আর বালা করিয়াউ যাইবা। তে আচ্ছা রে ভাই, আমিও রাজি আল্লাহর হাওলা। তে আর আজকে রাত্রেউ, ইনশাআল্লাহ। আইরাম, আর মানুষ উনুষ বেশি আনতাম না, তুমি ইতা চিন্তা করিও না। খানি বানি কুন্তা আয়োজনর দরকার নাই বা। বুঝছো নি? তে আমি অখন যাইগি। আচ্ছা রে ভাই, গরিব আছারো যা পারি খেদমত করমু। আর যাও, যাও ইনশাআল্লাহ। এরে কইতাম চাইছিলাম অখান। তে আইমু রাইত লইয়া অখন সারিলতাম। ইনশাআল্লাহ। আর সইয়া মুন্সিরে একটু বড় অঙ্কে কুন্তা খেয়াল করিও। ইতা করমু নে ভাইয়া, করমু নে, তুমি ইতা চিন্তা করিও না। করমু নে, যাও। আচ্ছা, তে আমি অখন যাইগি। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তে মনো রাখিও। আচ্ছা। আইজ রাইত কিন্তু। আচ্ছা ভাই। আইজ সারিলতাম। আচ্ছা। আলহামদুলিল্লাহ। যাইগি আমি। আচ্ছা। আল্লায় যদি দেয়, ফুড়ি ভিতরে একটা জিগি লাগাই দিতাম পারি, তে ভালা অইবো ইনশাআল্লাহ। আর তো গলাও রে বাবা, গলা যাও। আগো ভাই। সইয়া মুন্সি ভাই। ও। আপনার কথায় আর আপনেও বড় কষ্ট করছইন আমার ফুড়িগুরে বিয়াত। অয় বা। আমার ফুড়িগুরে এরার কাছে বিয়া দিছি রে ভাই। আমার ফুড়িগুরে তো ভাই খেয়াল রাখিও। ও বা, শুকুর আলী ঠাকু ভাই, তুমার ফুড়ি কিতা আর আমার ফুড়ি কিতা? তুমি সইয়া মুন্সির উপরে থুড়া ভরসা রাখিও। আচ্ছা রে ভাই, আল্লায় হেফাজত করতা। ও বা, আমার ফুড়িগুরে বাবা, তুমার হাতো তুলিয়া দিলাম রে পুত। আমার ফুড়িগুতারে কষ্ট দিও না রে বাবা। না, না, না। আমার ফুড়িগুতারে সুখে রাখিও রে পুত। আল্লাহর হাওলা, আল্লাহ হেফাজতর মালিক। আমার ফুড়িগুরে তুমার হাতো তুলিয়া দিলাম। আমার ফুড়িগুতারে আর কষ্ট টষ্ট দিও না বাবা, সুখ দিও। আল্লাহর জি না, কষ্ট টষ্ট দিতাম না। শুকুর আলী ভাই, তুমি কুনু চিন্তাও করিও না, আমি যে জাগাত আছি। আচ্ছা, আচ্ছা রে বাবা, আল্লাহর হাওলা। দোয়া করি দেন আমার লাগি। আল্লাহ। আচ্ছা, দোয়া করিও। আর এরে, ও আচ্ছা, কইছিলাম যে। আচ্ছা, তো পরে ফোন করবায় নে। যাইগি আমি। আসসালামু আলাইকুম। যাইগিয়া, সইয়া মুন্সি তো কাম সারিলা। যা গো মাই, যা। যাও, যাও। দোয়া করি আমরার লাগি। হয়। আইও করো। আচ্ছা, ওবা, করাত আলী ভাই, অখন ছইয়া মুন্সিয়ে তো অতখান করিয়া রে বা, তুমার বউর আতো অত মাইর-দইর খাইয়া অখান সারিয়া দিলাম। অখন হুন গো মাই, বিয়ার পরে জামাইর পাওর তলে বউর বেশ বেশি। অখান মনো রাখিয়া চলাফিরা করিও। আর তুমিও রে বা, করাত আলী ভাই, গরিবর ফুড়িগুতা দিছে আনিয়া। আমরার লাগি দোয়া মায়া করি রাখিও। বুঝছইন? তে যাও, যাও, আমি অখন যাই। না, আমি অখন যাইগি বা। অখন আমি এরে বা। যাও, তুমরা যাও, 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 যাও। দিছি অউ গিট্টো লাগাইয়া, অখন বুঝবা ছইয়া মুন্সি কি জিনিস। এইরকম কি আমি। আইজ আমি তার বিয়ার শখ আমি বুতা করমু। আমারে বাপর বাড়ি বিদায় করিয়া বিয়া করছে বুতার লাগি। আইজ দেখবায়নে, আইজ আমি বাড়িত আইরাম বিয়ার শখ বুতা করার লাগি। এ চিনছে না আমি কি রকমালা। আমারে বাপর বাড়ি বিদায় করি বিয়া করছে, আইজ বিয়ার শখ আমি না বুতা করিয়া নি। দেখবায়নে। করাত আলী গেলা কই? আমারে নাইওর দিয়া তাইন বিয়া করিয়া। আস্তে মাতো, আস্তে মাতো। আস্তে মাততাম কিতা আমি? তুমি আমারে নাইওর পাঠাইয়া তুমি বিয়া করলায়। কিতা বিষয়? না, আমারে এত ইয়র দরকার নাই। আমার রুটিত ফিকরা তুলছে, অখন তুমি আমারে হুয়াক বাটরায় নি? মনো করছো আমি খবর পাইতাম না? আমি সব খবর পাইয়া আইছি। আচ্ছা, বুঝছি তো। তুমি যেখান হুনছো, ইখান মিছা নায়। একবারে হাছা হুনছো। এ, ভাবি, তুমি তো আমার সঙ্গে থাকো। এগুলো আইছে একমাত্র খালি বাচ্চা ছেলে। যখন আমি আরতাম পারি না, মানষে খালি আটকুরা টেটকুরা ইতা ইতা করে। তুমি মনে হয় কষ্ট দিও না। তুমি আমার লক্ষ্মী বউ। আইও, ঘরখান থাকো। আচ্ছা, যাও, মাতলাম না কিচ্ছু। যদি উরুতা অইব না, তে তুমার একদিন আর নায় আমার একদিন। ইনশাল্লাহ। বুঝিয়া নিবায়। আচ্ছা, কইয়া। আচ্ছা, আচ্ছা। শোনো না। লক্ষ্মী বউ, তুমি আমার লক্ষ্মী বউ। মাতলাম না কুনতা আমি অখন। না, না, না। এখন আমি একলা ঘুমাইরাম, আর তাইন অনো কররা বিরাজ। আর সবতাউ আমি জুড়াইলাম। অখন আমার উপরে তুলছইন আনিয়া অংশীদার। এরে হুনো। ইয়া আল্লাহ, তুমার এই যে অবস্থা, আমার তো টেনশন লাগে তুমার লাগি। একটা আলট্রাসাউন্ড করা লাগবো, হয়তো 7 মাস অই গেছে। না, না, আলট্রাসোনোগ্রাফি একটা তো করাইলিমু। ডাক্তারে যখন কইছে 7 মাস অইছে, আরো 10-12 দিন যাবে, বুঝছো নি? করাইলিমু। আল্লাহ আমার বাচ্চা কিতা রাখছে। খুশি নি তুমি? আমি খুশি নায় নি, ও হুনো চাইন, আমি তো বলবলা খুশি। আমি তো একটা চাইছিলাম। আচ্ছা, তুমি খুশি অইলে ভালা। দোয়া করি আমার লাগি। আমার বড় শান্তি। আমার যে খুশি লাগে, ইটা কইবার মতো না। এরে হুনো, তুমি অউয়ে বিয়া করলায়, বাচ্চা অয় না করি, অউয়ে আল্লায় দিলা। কিন্তু তুমি তুরাতা ধৈর্য ধরতে পারলে না। আমি জানি না বইতাছি নি, ই 13-14 বছর পরে যেনে আল্লায় চোখ খুললা, তুমার মুখা চাইবা, চাইতা আছলা তো হবায় দি, চাইলিছইন হবায় দি, ইটা আল্লার দয়া মায়া, বুঝছো নি? আর কিতা করবা এতে? তুমি আর চিন্তা করিও না, আল্লায় তো দিরা। আমার যে খুশি লাগে। তুমি খুশি অইছো নি? আর কইতাই না। আচ্ছা, তে তুমি খুশি অইলে বাবা। ইয়া আল্লাহ, আল্লাহ, তুমার কিতা অইছে? ইয়া। হায় রে আমার সুখের কপাল। ওরে বাচ্চা, দুনিয়াত আইরায়, কিন্তু মায়ের উপরে অতিন চড়াইয়া আইলায়। ইয়া আল্লাহ, তুমি ইতা কইয়া মনটা খারাপ করিও না। তুমি আমার লক্ষ্মী বউ, তুমি আমার সোনা বউ, তুমি ছাড়া আমি আর কুনতা বুঝি নি। কও চাই, হ্যাঁ?